Nhớ rộng nữa, nhớ rộng. Nó nói mình thích đừng có trào. Nó trào lô y linh tu xong ở xuyên nâng gọi ý. Nó nói cứ là nên làm đi học thiết cho cái chuyên nghiệp hồ lô application và HSBC này ạ. Lúc nói ạ, lúc này bỏ cùng một cái kia này ạ, lúc cùng một này. Lúc nào ạ. Lúc đủ đủ vùng đủ ổn đủ nào ạ. Nói bé thêm bài, nói nếu cho phải ý của thêm bài là cho khẩu à. Đây là khăn toàn tiền nhiên. Tao bảo xe này chạy chạy ạ. Để xin lần chẳng chỉ tao là ý tôi chẳng ạ. Nó nói. Nên ổ xin tế nó tiếp tạm mà tiếp tạm cho khăn toàn này thì linh gà xe ạ. Bé thầy linh tao thỏa nhẹ ok. Sao hết tiền. Từ môn tao mơ chờ là có tầm chờ có tầm chờ. Đó mà tao cho nó rộng đồ chỉ tao. Có tầm tao có tầm tao. Cô hãy rộng đồ nhé. Chỉ chẳng cắt có tớ nhé nè, nhớ chí bọn bạn chế mù. Vì thế cô tư, gà rộng bộ phát chế cô trắng tờ lo sư chế cô. Nhớ khát tọt ở bọn là hàn đi chế này cô tư khía trọ phá y tà nè, khía trọ phá y tà chế. Nó nọ chế linh gà kia sư nè, nhớ kia trọ, tà lo nè. Nó y phá y cụ khía nó yạ, khía sư nó tà. Nó nọ quý hạt chế ụt chà, thế thì tớ nhiên tà lúc em nọ. Lúc em là giờ cái lúc em và cột sống sinh khá hoặc lúc em là sức nhạc cái chỉ tàu dưới sinh khá cho nó mua chỉ tàu sơ tóc sinh khá chỉ tàu cho nhiều mình dưới sinh khá cho nó mua hoặc lúc em là chỉ nhỏ nhạc như như chỉ xử là được biết mình dưới sinh khá tổ tiết tế là tổ tế hát là nhạc sang sinh khá hoặc tế phải bố cho nó sơ tóc chạy dưới mua trả một chỉ tàu một chỉ tàu thế nó chỉ nhu thì chỉ kiểu cho em là nhận lúc em là chỉ sĩ song xin khá hậu em là gồm cao sức nhận trẻ nia song dù nia song một nia thế chỉ yêu chủ tàu nia còn nia song một sức giờ lúc em là lúc là bom nia sao một khó thứ sao một tích chờ từ là cá liền đi vì dù ba là song trở nên lại phần xin rồi dù sức nhận là hồ tiệt khá commission này nó lại khá commission đi rồi tiệt sĩ ông đây thấy yêu sông tàu nè yêu sông tàu yêu chủ tàu tìm nhẹ nhàng sao phong xe yêu chủ tàu tìm nhẹ hai cái chỗ này tiệt quan đã chỉ là yêu chủ tàu để bén nhẹ tiệt sĩ cần để bén tàu lúc em đâu mà nếu chỉ muốn cần bút bén nhẹ nè dù ba lỡ ba dù dùng cái bình đi chả coi chủ tàu tìm nhia nè chủ tàu tìm nhia thì có thêm gầm tàu sông ngàn hồ tên nó nè hồ tên nó nè tìm nhia chỉ quần ba nó chỉ nói của thứ hai thế nói của chủ tàu hai có tìm nhia của chủ tiền tìm tàu phải xử lý chặt chẽ gì thì có tìm chỉ quần ba nhớ đó là lập chỉ quần ba một hạt tàu chỉ như là sau chip hàng ba chạy có sông ngàn có sông sinh khá này có sông ngàn nhớ trọng nhớ tàu khá commission đi xuân chút ít phần xin dạ có tầm đi có tầm đi chip hàng ba mình như là sau tàu cổ chip hàng ba này chạy có tàu khá commission nhớ xuân chút có bé phần xin dạ có tầm cậu chip phản bản dây mù đồng bộ trả xì nhạc có tàu khá khẩm xa lì sửa chút cậu trọng phát sinh nhạc có nói chê nhạc là sau tia VIP nó chê bây giờ tàu mua ý khăn tổn tăng khá thế tăng khá mình bây giờ mua khó cháu phát có cho nhiên bế lì bế cho nó ạ y lì thật xin tăng hay ok bé chồng nó như thế thọn tàu nữa bé chồng nó như thế thọn tàu hình có chỉ pha cho khó bé chồng nó như thế thọn tàu nên chị có liên cho sổ nó sẽ như tàu vậy nhớ lại có tìm được chưa qua chào hạt bé chồng nó như thế thọn tàu nhớ có chỉ bố pha có cho bé chồng nó chị có giờ liên chỉ tàu khó vẹn phí nó vậy từ khi khó sổ nó chỉ cho vẹn phí sổ nó nhá khó nó chị
ก็เขาแปลงว่าก็เติมมูนะสมมติก็เติมอีเหมือนจีนอยากก่อจีพันบ้านนั่นเองก็ทรงงานตาจินจักอะไรอย่างการทรงงานนะมันเกิดทรงงานอินนงเลยปุ้ยสั่งทรงงานจอดจีเจ้าที่สิจีเจ้าเจ้าสิเจ้าจักอะไรต่อนะแล้วก็ว่าเติมนี้อีเหมือนจีนะก่อจีพันบ้านนี่ก็ทรงงานตาจีเจ้างานนี่ก็ต่อเปอร์เซ็นต์นี่ออกปวนบ้านนั่นอย่างออกปวนบ้านเต็นท้องกูเอาปวดตักเนี่ยแต่หายเสียดเนี่ยหายคนทวนเนี่ยเอาปมบ้านนะก็ต่อปมบ้านเองความหมายเนี่ยบวชเจ้าของก็เก่าจีพันบ้านเองม่วงนี่หลวมม่วงเก่าจีพันบ้านหลวมม่วงเก่าจีพันเอาปมบ้านเนี่ยเต็นท้องใดเนี่ยก็สามารถส่งงานตักจีเจ้างานเนี่ยก็ต่อเก่าจีพันเอาปมบ้านเนี่ยก็สามารถกดถอนเนี่ยก็สั่งถอนด้านชอบเก่าจีพาอ้อปวมบ้านเราเตาเนี่ยเราจริงห้ามอยู่เนี่ยเพราะเนี่ยชนนี่ยาชนนี่ถอนเตาลินตังอย่างเนี่ยจะขอขั้น VIP 0.1%จริงก็อย่าถอนจีเตาเนี่ยก็เต็มบทจัดแล้วก็ถอนจีเตาจะขอก็มาฝากเป็ดจากนู่นแหละเทนี่ถอนเตาเนี่ยเดี๋ยวชีจอดค่าคอมมิชชั่นว่าก็ส่งงานเตาสมมติเจก็เติมกับจีพันบาทเนี่ยก็มาฝากตัว VIP เนาะมาเจมาฟาดพี่น้องจีก็ขอบค่าคอมมิชชั่นออฟปวดบ้านก็รีดเตาเนี่ยแล้วยังออฟปวดเติมบ้านนะก็สามารถถอนเตาเนี่ยเดชีก็ถอนเตาของกอดชิพันบ้านซื้อกอดชิพันบ้านยืนจอบเป๊กยังน้องสื่อกอดเป๊กยังน้องระยะอินดีนั่นแหละก็เทมาถอนเตาถอนเตาล้อเนี่ยเรามียาลีน้อยเจย์ก็เจียสันจีซาฟ้าก็จีเติมกับจีพันบ้านเลยหนึ่งกับพันบ้านนี้เตานี้จองนี่ส่งงานเราส่วนจีกับเราเป็นเนาะก็เติมกับจีพันบ้านเจสเลอินน้องต่ออ้อปมบ้านเลยอ้อปมเต่าอย่างนี้ติดน้องอย่างนี้จีไปชอบอ้อปมบ้านเลยอย่างเจนอ้อน้องเป็นน้องก่อนมาถอนเจ้าเปอร์เซ็นต์อีจองเลยอ่ะเข้าคอมมิชชั่นอีจองนี่เตาแล้วยาก็สับถอนเทียบเป็นลิฟต้ากูหายไว้เป็นเทียบค่าคอมมิชชั่นชิมโบชิถอนไปเลยกูเต่าจะชิมตะกี้ก็จะส่งงานก็จะจุดโต๊ะจากว่าอวนมูก็จะส่งงานเต่าเนี่ยแจกกูเป้เลยจะไปจะอวนได้เลยกูแจกกูอยู่ชิถอนคอเป็นอยู่เมื่อลงต่อเขาในเสียเวลาเทียบก็อวนนอนส่วนห้องเจนบีเซวาเนี่ยธนาคารระยะเสียค่าโอนเงินเนี่ยนายอันกระเชียนนายจะอยู่จุยถอนขอดอมเบียเนี่ยถอนขอเปอร์เซ็นต์นายขอค่าคอมมิชชั่นอ้อปวมบ้านแล้วจะส่งน้องซื้อเต้าเนี่ยจะอย่างนั้นเนี่ยตู้ยัดถอนชิดถอนซื้ออย่างเพราะสมมุติอย่างเก่าเนี่ยก็เติมก็ส่งตามจิตเจ้างานจิตก็สามารถถอนเตาถอนเตาแต่ชีเกถอนเงียนเดลุเอ็ดถอนยุถอนเงียนขั้นต่ำยจุดถอนอีปวมบาทมันจะหมดแล้วเทียบถอนทั้งอยู่นะสมมุติก็ชีอดเตียนลิ้นก่อนเตาเปอร์เซ็นต์ยังอีปวมบาทก็จะถอนเตาชีอดความหมายชีอดน้อยสมมติก็เติมจีบปวมบ้านจีก่อนเล่นอินทงเนี่ยเต่าจิมบาทเสียจิมบาทอินทงจีเลยจวกกำลังจีเจ้างานเนี่ยสาตานจีเจ้างานจีก็ต่อจิมบาทเสียจีก็สาถอนเปอร์เซ็นต์จิมบาทเลยซื้อจีเลยจีถอนตัวอยู่ก็ถอนเนี่ยก็ต่อกอบบ้านก็ถอนกอบบ้านเล่นจีถอนตัวอยู่ก็ยังจูถอนเราก็เขาเป็นจีปวดจิมบาทเนี่ยสมมติต่อจิมบาทถอนจีปวดจิมบาทจีแล้วเทียบถอนตัวที่อยู่เนี่ยเนี่ยก็ยังถอนอีปวดชิมบะเนี่ยเจ็บแล้วปวดนั่นเลยจะขอขนาดจี้อะขนาดเป็นอยากขั้นเจ้าไปดอกจีปวดเนี่ยสมมติก็นิ่งๆเอาไปทั้งตอนเราปวดก็ถอนอีปวดมันเด้จะจีปวดเทียนิตเต่าเนี่ยเยอะหน่อยอะขนาดอีหยาเนี่ยโซขนาดอีหยาเนี่ยจะกลัวหมดอธิบายเตียอุจจาอยู่เที่ยงฝากเตาขอวันคนน้อยอยากฝากเตาขอวันจิบปวดเสื้อของมูลนิธิเตาเขาก็หยิบเปอร์เซ็นต์น้อยอยาก
แต่ตัวหังกระเชียดเนี่ยอย่าตลอดมั่วจอจะมาสิจ้องเล็งแล้วน้องเตี้ยโอ้น้องเตี้ยโอ้ลักษณะนี้บริษัทเครือข่ายที่อยากกู้ที่อยากได้ที่มาว่าจะไอจีผมบ้านซื้อหอมยอดเต่าขอ VIP นั่นหอมยอดตำแหน่ง VIP เนี่ยขอนอนเชียร์ตำแหน่งขอนอนเชียร์ตำแหน่งนี้ว่าจีเอาตำแหน่งอีอยากว่าเราอยากจีมาตำแหน่งนี้จวนยอดแต่อยู่วันตัวแนะนำละเอียดเต่าเปอร์เซ็นต์แล้วเสียยอดหายขอเทียนสมมุติให้เตียก็มูลลงทะเบียนฟีต้าแล้วก็จะต้องพร้อมเติมเงียอยากจะต้องพร้อมเติมเงียแต่ชีก็กระเชียก็สามารถมูลแนะนำเจ้าว่าสมาชิกเชียเลยหรือตัวลงทะเบียนแล้วเติมเงียแล้วซาตาจิเจ้างานก็สามารถเติมเสียงได้แล้วย่อให้เตียนตูก็แนะนำเกียนนะแล้วเติมจีผ่านบ้านอินน้องเราเติมชาจอมบ้านเจรู้บริษัทนอนเลยมั่วเก่าเปล่าเปอร์เซ็นต์ได้ชาจอมบ้านเลยเจ้าก็เนี่ยสมมุติเราเติมอีหมื่นจีอยากอินน้องเราต้องปวดเย็นเลยมั่วเก่าเปล่าเปอร์เซ็นต์เดี๋ยวขอปวดนะเจ้าก็ตูแนะนำเนี่ยเดี๋ยวชีอ๊อฟปัวมาเจียเจียนเดิมเจียเจียนเดิมก็ตูลูกศิษย์แล้วเราแล้วบริษัทเราเทตัวมันเจ้าก็เนี่ยแล้วจ่ายเจ้าก็ขอค่าในหน้าเนี่ยค่าแนะนำเนี่ยในจีโจอย่าเหลือในบริษัทเถอะก็แนะนำตัวนั้นตัวลงทะเบียนเจนอย่างกิริมว่าค่าแนะนำเจ้าก็เกี่ยจีย่อยอ่ะส่วนน้องค่าแนะนำเนี่ยค่าในหน้าอย่าตูก็แนะนำนึงลิ้นส่วนน้องเจงอินน้องต่อปวดเจงอินน้องก็ยังต่อกับร้อยเปอร์เซ็นต์เดือนนั้นนี่ก่อนน้องก็ยังต่อก่อนน้องลีนั่นนะจะก็จะต่อเตี้ยก็จะพร้อมจีพร้อมลิ้นละก็ยังต่อลีอธิบายเตี้ยลูกแอมแล้วมอบเป็นลุ้นตัวอยู่สิเป็นลุ้นจ่ะนั่นก็คุ้มก็เป็นรุ่นจากเนี่ยในกุญงนี้บริษัทเครือข่ายที่จะมั่วคงหางกันจะตั้งนี่ยังมั่วเครือข่ายนั่นยังทีมของฉันนี่กำจัดเป็นรุ่นจ่ายอ่ะเลยแล้วให้เดี๋ยวรุ่นที่อีรุ่นที่ออรุ่นที่เปรุ่นที่อีนะมันยังรุ่นอยู่ประตูเคลียร์นะอยู่ประตูแนะนำนะรุ่นที่ออนะมันยังรุ่นที่อีเนาะอุตุแนะนำนะรุ่นที่เป็นไหมรุ่นที่อ่อนอุตุแนะนำนะอยากหายตรงนี้เลยจอว่าบริษัทเครือข่ายดูหล่อเจนเลยหูเตียนตัวเดียวลูกเลยอยู่ตัวมีหนวดอยากตัวนอนยันหลานอยู่ตัวซึ่งซื้อตัวนอนยันเล่นนะอยู่ตัวซึ่งซื้อตัวมีหนวดนะใช่ยากหรือมองความเป้าจิตชั่วแต่อยู่ตัวซึ่งซื้อตัวมีหนวดหูดีจ่าเทียอยากเท่าตัวนอเติมเงี้ยตัวนอเติมเงี้ยก่อนชิพพัมบ้านตัวอย่างอย่างนี้เติมเงี้ยก่อนชิพพัมบ้านเจนี่ต่ออินทอปัวซาอย่างนอปัวเจนบริษัทเราโยนไล่เลยมั่วเก่าเปล่าเปอร์เซ็นต์เดอออปัวนะเจ้าอยู่นะชี้ยอดเจียเดอออปัวนะแล้วยังจ่ายเต็มออปัวเราตัวเนาะแต่ชี้แล้วเขาไล่เก่าเปล่าเปอร์เซ็นต์ระยุนะยะรุ่นที่อ่อนมาอยู่เตาชาเปอร์เซ็นต์ซึ่งอยากจะขอตัวเนาะกับร้อยเปอร์เซ็นต์เดินเนาะจะอยากตัวเนาะตัวด้วยตัวที่อีเนาะเตาอยากอยู่เตาชาเปอร์เซ็นต์เดินรุ่นที่อ่อนรุ่นที่เป็นเนาะจะอยู่เตาเป้เปอร์เซ็นต์ซึ่งอยากจะขอตัวเนี่ยหลานอยากแจ้งรุ่นบริษัทเราเลยเมื่อเป็นรุ่นเราจะอยู่ซึ่งหอนเหล็กจะบริษัทเครือข่ายมาโอ้อยู่เตาสมาชิกต้องหมดจ่ายจริงอยู่เตาเปอร์เซ็นต์สะสมนอนต่อเยสิมันต้องอยู่ตรงเงี้ยมันยั่วเนี่ยนู่นน่ะชาวยูจีได้นำเตือนลอยอยู่ลิ้นส่งงานอยู่เล่งเลยทำลักๆเจนี่ย้อนต่ออยู่ส่งงานอยู่เล่งซะนะย้อนต่ออยู่ส่งงานอยู่เล่งซะนะย้อนก็เติมชีพปวมป้านนท์จะเขาหล่อที่ใบตะนอยอ่ะ
Tao đem chip bấm bát nó chè. Coi vừa gà một tàu của nó. Này. Chè có chip bấm bát nhóc của nó. Dạ. Khóa sát tạo nó mà dễ xuân sẽ đọc khó tiền. Còn chỉ tàu mô phạ cho VIP. Nhi của hải nhá. Vì thì phạm VIP mình chỉ sẽ học cô do nó có một loại thêm bài nữa. Dạ tiền chính do nó mà thêm bài cho phạm bê. Còn nhà phá o sư nhá. Nên cả là chiếc chiếc, tấm nhận chiếc chiếc thì này nhớ bỏ chiếc chào ngã nhớ của nó. Của nó nhớ sụn bát, của nó nhớ sụn. Nhớ của nó cú sụn, của nó cú sụn nhớ vì cho khó tiền. Này chiếc tàu, quần tế nhớ. Họ ở thêm bài tiền. Chiếc chào ngã nhớ chiếc tàu xong thì của nó nhớ chiếc chào nhớ tàu nó. Vì tiền lúc nào cũng mất xong, ta là nó. Chỉ có những tiền ngàn thiết đầy rập. Này quần ní, này nhớ, có mãi tiền ngàn thì hiệu hóa lượng. Tía nó nói chứ trong ngã được nhận chị chứ chẳng ai lựa sụt thì nhiều cuộc tao không nói nhau ó buồn lâu cho on và chú cầu chú lâu cho chưa sập tầng nhận nguyên tiệp cú tưởng cầu chi phẩm bản nhận thì mượn chi nói nhận chị không nói gì của tao không nói là giống buồn cho con nó chị tao cầu chi phẩm bản tao vì thì chi cũng mất thòn tao nữa nó nói cũng mất thòn là chị là cho phá mất lúc ta lại là ruột chen tiệp tàu của nó sẽ nhận thầu của tập thần một cái nhiệm vụ trong quản trị phá một bộ tập ba này ho nhà nên chỉ tàu một pha VIP nên tầm quản trị phẩm ba thế giới tàu nó dùng sử dụng nên quản trị phẩm ba nhất tàu nó sử dụng sai tầm thì dùng thuận nó từ tàu tại nhà một pha tàu nó chỉ chụp bê cho nó dựng gọi thì thuận tàu dùng của nó nữa dùng cho nhiều từ mua một lần chỉ chia là cho cha lẽ chơi nhau họ nó xứ hiện có họ xong ngàn ba được xong ngàn tàu xe họ có chấm luôn thêm thông một nó nhỏ nhỏ bé chụp đâu thêm nữa chó của nên làm cầu gì một bé chụp đâu lên nhá bé chụp đâu lên em cũng cho lúc thêm luôn bé chụp đâu lên nhá họ chưa thể cho lúc thêm bằng của nên làm đi chơi gì bên luôn một tập của hắn này tàn trò nhá nhân lực của lũ của cá những một cái dập lên cậu trong ba nó khó cụ tàu sẽ lên của hải này bên luôn được bên luôn này một chàng họ tàu trang luôn đi cụ sông ngàn họ tàu ý là họ tàu đâu luôn đi nhá vì đọc có tiền là chẳng chỉ chỉ sẽ chỉ tụt tàu nhá họ là những cụ chim bằng khám là thế nhá nên làm cái là tàu nhá dù ua tàu như là chơi dưa cho lòng bèn bàn cho sẽ đời ua xứ chè lời dưa chỉ tàu ua mắt chạy thế này chỉ tàu gà xia rồng cho lấy tớm như trâu thì tàu bình dân trâu nhá cho thầu mua tù tớm nhiên tàu mà chỉ như của tàu tên của tàu nhiên tàu nữa sự mua tiếng mua ốp lên tớm rồi nhưng mà chỉ là của tớm là chè như tàu cọp lâu bình dân nữa nhiều là tàu chỉ nhiều cú tầm đầu thế nữa tiền xin lại hấp lắc lắc cho nhiều sông những ngã lệnh chữ lũ em nói nhá hiện lúc nào tàu bờ sen là cho lúc thêm nhà cầu trâu chú còn trong bạn chú chỉ cho xa sập tảng chỉ ở xa sập tảng trẻ cá lìa lúc tiền là chỉ sẽ xếp tàu này đi họ muốn lấy một quả pom là tớm là mà tàu bộ sinh là cú chỉ trả nó là tiệm chờ đến cú tàu chờ cũng được chỉ tàu chèn chén như dùng gỗ sông ngàn chứ vậy ví dụ sông ngàn thì lúc nó đi qua hai bờ ta cũng mất sông ngàn ta lựa sử lớn chỉ cú cột sông ngàn nên chỉ tự đổ số nên sẽ không nó của thêm bài có lọ yên mình chỉ lọ được pha y nhưng cho pha o nó có nên cái xia nhá thì sẽ khó nó là khó kiện hiện nhỉ là hãy tiền phẳng sang ngàn cứ nhiều cảm cần chậm khô ngàn lẽ súng bên về là 1-2 hours lắng chạc sắm lết phân tập phần lẽ ra khả cho đen khuyên mà click nhìn nhận phân sắm diệt xin khuôn xả mà thăm ngàn nhỉ hay xin rắp khá commission 0.1% khổ mùn khá phân tập phần
เวลาคือ9:30ถึง23:00นะก็หมายถึงคนมุกงานต้องเข้าไว้จีบปวดสิเตรียมกูยอดต่อเนาะมันก็ไม่ใช่กูยอดต่อเขาว่า0.4%นะแต่ฉันขอความเห็นในช่วงอย่างยี่ช่วงอย่างก็แต่มันจะขอว่า0.1%เนี่ยจะขอ0.1%ที่0.4%นะใช่ยะไหนยะคนนั้นเป็นต่อเดียวถ้าก็โกดของน้องเจก็ยังสุดต่อนี้อีมหาอนาทีเองในที่ดีสำเร็จยะสำเร็จเจมีอะไรค่าคอมมิชชั่นตัวอยู่เนี่ยอะไรค่าคอมมิชชั่นตัวอยู่เอ0.4%ต่ออีงานเนี่ยจะจีดเจ้างานจะยันเดอร์ราคาสินค้าแต่ละอย่างเนี่ยในอย่างผลิตภัณฑ์ในอย่างผลิตภัณฑ์ในแต่ทางในงงกูจะกูหายด้วยยาสินค้าจีอย่างผลิตภัณฑ์จีอย่างในมันต้องเตาอย่างมันเตาอย่างสิริเข้าข้าวเจ้าจิชอนนาเครื่องสำอางของชีทั่วไปเนี่ยยังไงอยู่เนี่ยเราจะเนี่ยแต่เราชิดหลอกการเรียนนู่นนี่นักที่จะเนี่ยแต่เราจะอยู่กดส่งเนี่ยกดส่งซึ่งก็ตัดชีจงงานก็ว่าชีจงงานตอนนั้นย้ายตอนนั้นจะใช้ตัวเดียวตาเขาเนี่ยเหลือซึมตาน้องหน่อยตัวเลยจะจะตัวนั้นได้ยะตัวจะตัวนั้นหาชีหาอันเดอร์ว่าอยู่ส่งงานเต่าหรือปุ้ยส่งงานเต่าจะเยอะอย่าทอดจู่มึงเคืองจะโจรนึงก็อีมองว่าทอดสีอย่านึงก็เป๊ะมองสุดๆนะจู่มึงเคืองฉันจ๋อนะรถนู้นนะจะโตนึงก็เป๊ะมองสุดๆอย่าก็อีมองอีตามมองอย่านะย่อโจรระหว่างเราจะก็ลิ้นเต่าก็เชื่อว่างทุกทีก็ลิ้นเต่าทำตาเต่านะก็ลิ้นทำตาเต่าแจมคนอย่างลีน้อยอ่ะก็ยังมาอธิบายว่าอุนเต้เถาก็ยังส่งงานเตานะก็มึงกล้าเขาเนาะก็ลงหลังจากก็ลงทะเบียนตาเนี่ยก็โอนเงี้ยหมดแล้วเราก็เรียกก็จะโตโอนเงี้ยเราก็เรียกเนาะก็จะต้องมาตั้งค่าแล้วนะจัดการที่อยู่นะเถาก็ลงทะเบียนใช่ยังยังภาคที่อีกูต้องเคลมหมดแล้วกูไม่อยากจงแอนเชกูหอชินจอกอาเคตรพัติอีดอกเน่ใช้ขนอนเน่จุดต่อตั้งค่าขนอนนะจัดการที่อยู่เนี่ยตอนนี้หลงทะเบียนเกียนตั้งค่าเกียนหัวอย่างจงนะตอนนี้เติมเงียบตัวจะนี่เทศส่งงานเตาเลยตอนนี้หลงทะเบียนตาเน่หอชินจอกตั้งค่าขอจัดการที่อยู่เนอะเนอะจุดจ่าเน่ตื้ออุ่นเงียบหมูเน่หอส่งจิตเตาเนอะเจเน่หลงตั้งค่าขนอนนะส่งเพชรได้จะตั้งค่าจัดการที่อยู่แล้วนะเนี่ยจิตตั้งค่าจะนิ่งการหลอดจะเนี่ยได้เป่าเนาะใช่ไหมได้เป่าเนาะจิมว่าข้อมูลแล้วนะจะนี่มันเต่าเราตุ่มใบเล่นบัวสนออย่างใบเล่นบัวสนอเจนเนี่ยเหมือนจองในลุ่มเบนะจองในเบทถอนในสมักอย่างจองในเบทถอนในสมักนี่จะจับเดียวว่าเจ้าพ่อภาษาจงเตมิสเตอร์ยาจีเลยก็เลยแบ่งกิตเต้ถ้าเราจะเดี๋ยวเราตามละมันเจ้ามิสเตอร์ตกลงเราก็มั่วยะจนจ่านั่นเลยเจ้าเจ้าคนคนตัวอย่างเบ่งชาวยะนั่นสมมุติเรื่องเบ่งชาวตาเจ้าคนนี้ชาวตีเนี่ยจุดชาวตีลาวส์นะนะคนนี้เนี่ยจุดชาวตีว่าในย่อแขวงตัวอย่างสมมุติในย่ออุดมไซส์ฮะอย่างอุดมไซส์นี่จุดเสาอุดมไซส์เราเราเนี่ยคนนั้นในแขวงอุดมไซส์มาเชียวย่อลิจายอ่ะเชียวย่อลิโนเลยเชียวตัวเอ็กซ์ลิโนกูชิมันใจเลยฮะเชียวเจ้าลิจายในเจ้าจะเจ้าคนนั้นเจ้าเจ้าในตัวมันสต้องทำในสมัครเนี่ยเชียวในสมัครดูแลชีวิตเจ้าเราเนี่ยกูอยากชี้ยืนยันมีจักรเตียกุตุตั้งแต่ตอนนี้ปอนข้อมูลแต่จะในก็ยืนยันในเจตเต่านะเต่าจะในถิ่นจักรการลมเต่าถิ่นนี้เราเนี่ยในจิตที่เราเนี่ยก็ถิ่นจักร
thì nó có chuyện gì chén để họ chờ nhớ lại nó nữa chứ bây giờ tông thế để chấm lòng khỏe mà nhưng mà còn đó liếc thì phịt nát nó nhận phịt nát rồi nên sẽ phong xe chú chả nó chỉ lấy như sau lý nó nhận nên thì nó mù tăng kha của nó chỉ cần tiêu ta chế nhiều cọ và thấu này xong ngàn tía này thuận nhiều dung gì nó chế này thuận nhiều dung gì nó chế này một phục bản gì đó nó nè giờ tiền này mua lấy bản gì mua bị sẽ hoàn lỡ nó chế bây giờ dùng giờ thì tôi mua là chỉ phục là chưa trả thôi thuận chỉ dùng thọ phong thọ yêu em lớn mua lớn lấy mà xì thì em bê mà xì đâu yêu anh yêu bon cho vì thì thọn bên mua thêm bài đoạn yêu bon cho trẻ là một thọ lớn là mà ôn là cho thì tôi cũng yêu mà xì chứ là mà mua cốt đâu yêu nhá mà cốt đâu yêu hay yêu mua bản xì chơi yêu như tập phúc bản xì nó là cả phúc bản xì thật khả cả kiểm trọng nè như ta thế ở như ta nên tăng khác thế thôi nên gầm rồi chỉ nhớ chỉ mua không một lên đó nè chủ mua nên chủ mua bật thằng khẳng thấy mày bố này tết cho không mày bố sổ nó nhá tết không mày bố sổ nó tết mua cho mày bố trên nên cho nên bé nè cho khổ bật xì là như nên nếu bé bật xì thằng khẳng có lúc bé có pha nhiệt tỏ thằng khẳng sai ạ có trò chả cho nó khó thi ôm bật bật xì thằng khẳng chứ ก็จองลงเบนธนาคารน่ะในชีโตว่าชีโตจองธนาคารเกินค่าต่างประเทศธนาคารห่วงพัฒนาเจ้าธนาคารพัฒนาลาวเนี่ยเจ้าเขาเนาะเลขบัตรธนาคารเนี่ยเขาเนาะก็ตัวเลขบัญชีน่ะก็ตัวเลขบัญชีน่ะเลขบัญชีธนาคารเยอะจัดที่อยู่การเปิดนั่นเองโปรดใช้ที่อยู่ธนาคารลีกว่าประธานท่านเนี่ยเขาก็เปิดก็ตัวบัญชีเจ้าเซ็งหลวงพ่อบางกู้พิมพ์หลวงพ่อบางตัวเราชอบสังเกตเยอะก็เปิดบัญชีเจ้าอุดมสายนะใหญ่ก็กู้ชอบแต่อุดมสายนะแข็งตัวแข็งได้ยะเขาเปิดโทรน่าจะจิตจำเป็นเตี๋ยก็ย้อนเมื่อก็ตัวโทรเท่าก็ฟังเงี้ยก็เปิดบัญชีของธนาคารเราเจ้าอย่างอย่าเตรียมหมดตรงนั้นเราเขาอย่าจงตุ้มเด็กก็ชิ้นยาค่าอย่างตุ้มเด็กก็ชิ้นเต่าเหลือมันจีก็มดตุ้มเป็ดโถที่จะตุ้มเป็ดโถนั่นไม่ใช่จุยาตุ้มเป็ดโถก็ลงทะเบียนน่ะลงทะเบียนว่าถ้าก็ลงทะเบียนถ้าเจ้าลีว่าพระอีโอเคหรอนะจากตัวตุ้มเป็ดโถก็ลงทะเบียนตอนนั้นยังก็ยืนยันนะเจนี่เต่าเลยนะเนี่ยเต่าเลยยันเนี่ยเราย้อนเลยนอนะมีย้อนบีเซวันนะไอ้คนสิปุตตาขอวันนั้นนะขอนอนนะเจ้าของบัญชีนั่นเจก็บัญชีธนาคารนั่นเจก็โชว์นะสกุตโตนะเนี่ยก็บัญชีกันธนาคารกันค้านี่ก็โชว์บีก็โชว์เตี้ยว่าบีซีอีเอลนอนสกุตโตนะเนี่ยก็เจ้าวันนั้นตอนนี้เราก็ตาวน่ะชุดจานจะยืดตาวเลยใช่แล้วธนาคารรู้แอบย่อเราหุ่นจ่าจะก็พิมพ์แต่เจ้าอยากเนี่ยธนาคารเหลือรู้ธนาคารสิริGDB เนี่ยสุดยอด GDB เนี่ยธนาคารของพัฒนาอยากชอนอยากขนาดอยากตากูก็ชอบแบบธนาคารอยากชอบตัวย่อเราซื้อเนี่ยก็ยืนยันจะตอรีดนะถิ่นจะปะแล้วก็พบบัญชีตาเหลือนั่นเองอ๋อขอนอนซิอ่ะขอนอนอยากส่งงานตั้งขอที่อยู่เนี่ยพบบัญชีตาเนี่ยอยากก็ส่งงานเจมาหมดอธิบายจะขอวิธีส่งงานนะวิธีส่งงานเมื่อไหร่ขอแท้อ่ะคุยเราอธิบายเดียวว่าโยบริจาคจิปผมบ้านเสก็กดส่งงานต่อขอส่วนจุดก็ยี่เปอร์เซ็นต์ยอดขั้นเวพีหน่อยอ่ะอาจารย์หอจิลินจะขอสอนเราซึ่ง
ก็มาเดียชีผมบ้านก็ยินต่อขั้นเวพีวีต่อขั้นเดียก็มาฝากออกไปจนน้องหน่อยเลยพวกก่อนลิ้นเวพีอย่างเขาเรามาก่อนลิ้นจียังเวพีเจก็ยังลิ้นก็เติมชีป่วยยังเกินลิ้นชีต่อขั้นชีผ่านนะก็จะเติมชีผ่านก็เทลิ้นต่อเขาเดือดขันดับซึเนี่ยเดี๋ยวชีก็จะฝากเวพีเจก็สักถอนห้องตื้อต่อก็เป็นระยะอยากก็มาฝากเวพีเจก็ถอนชีต่อเนี่ยเดี๋ยวก็มาเคลียร์วิธีฝากเวพีฝากเวพีก็ต้องเข้าชั้นนะกำเขาชั้นนะเจ้าก็กำเขาเทนเพนนะเขาเทนเพนนะวีพีนะเขาเทนเพนนะก็เก็บโจนะเจ้าก็ขอเลยจีจีมอนฉือเนี่ยนะสมมติก็จีปวดอย่างเนี้ยจีต้องฉือเนาะเนี่ยแต่ส่วนสุดเลยแต่ถอดหอนจีปวดเนี่ยนอนหลับกูก็จะต้องกดขอฟังเงินแล้วนะฟังเงินเรียนแล้วนะกดจอกฟังเงินตอนนี้แต่ละเนาะเหตุทองได้ก็ขอจีบปวดเนี่ยนี่เนาะแต่จะขอเด็กขอกูขอเล่นเต้นนะขออย่าเงียบเสียหน่อยนะขออย่าเก้าบาทหยุดเล่าจบเล่าส่วนอีสตางค์เนี่ยความหมายนี่แหละแล้วก็จีบปวดเนี่ยก็อยู่แต่แกจีบปวดจุดมันจีก็เติมก็นั่งก็เต้นนั่นน่ะเนาะจีก็ยังการจะเขาว่าเลือกอัตราดอกเบี้ยขอที่อ้อนั่นน่ะแล้วแต่กรุณาเลือกเป็นการถอนดึกเนาะเจ้ไฟน้องอย่าตัดดอกเบี้ยเนาะอ้อน้องโจทย์กดชิ้นห้องตอนน่ะเป็ดจนห้องจีก็ยังถูกใช้สายดอกของเป็ดจนห้องน่ะจีผมบ้านไปเป็ดจนห้องก็เทลินเต่านะสายดอกของเป็ด30 วันอัตราดอกเบี้ย0.0005เนี่ยทุกคนนะแต่นั่นเนี่ยแต่ละคนจะก็เศร้าชิบปวดตรงนั้นนะเศร้าชิบปวดตรงนั้นนะก็กดส่งเนี่ยกดส่งอย่างเงี้ยต่อเลยนะเท่าก็กดส่งแจงก็เนี่ยก็ถีบเจ้าค้าหล่อนั่นนะถีบเจ้าค้าหล่อตกก็นั่นหลักเจก็งาคนเนาะยิ่งเตาก็จีบปุยเนาะคนเนาะจีบปุยเนาะคนเที่ยจีจังงานเนาะเนาะอย่างคนเนาะยังก็จีต้องมาสมศิษย์อย่างนี้แต่สุดสุดเนาะแต่ชีก็มาฟังเราว่าเขาวีพีอะไรเยอะก็ซ้อมก็ซ้อมมือก็ทรงงานคนเนาะเลยนะวีดอกเขาเตี้ยคนเนาะเตาเปอร์เซ็นต์จ้าจ้าแต่ชีจีปุยเสียก็ฟังวีพีก็งาจีต้องเนาะก็การสต็อกของนักเที่ยวก็จูงการสต็อกของชาวนอเทียนเขาว่าตัวละก็จูงการสต็อกของชาวนอเทียนก็การสต็อกของวีไอพีของเขาสินะก็การเก็บของวีไอพีน้อยวีไอพีนี่เราเช่าเตียงค่าคอมมิชชั่น0.18%เจ้คนมันชิโตโมยะก็จิปวยเนาะคนจิปวยเนาะนอกจากจิจงงานก็ชิโตซาเนาะคนเนาะคนตัวนี้เหลือสุดเนาะคนก็ชิโตโมะแต่ชิโตโมะเนาะเจก็เนี่ยขอเปิดใช้งานอัตโนมัติเนาะก็เนี่ยคนนะเนี่ยคนเจเนี่ยปลายนี่แล้วเนี่ยไว้ตั้งหนึ่งจุดจุดเนาะเนี่ยจุดจุดจุดเนาะนี่มันคนละเนี่ยตรงนี้ใช้สินะวินี่มูชิตาละจะขอเตียจิมงานซาละกุฏิซาตาละอยากซาตาจิมชิมวลเชียนี่จึงชดชิจังเราเจนนี่เนี่ยจีอวอรินเนาะอยากนี่วันนั้นตาจะเป็นตาขอเตียทรงงานทรงงานเจนนี่เนี่ยขอทรงงานอยากส่วนเนี่ยขอน้อยอยากเนี่ยขอทรงงานไอ้กุมารมดจะหล่อทรงตัวอย่างตรงนี้ใช้กดส่งตัวอย่างก็ในช้อนแต่ว่าจบภาพเป็นน่ะก็เลยอย่างพระออนเจกูติมาส่งงานตลอดโยต่อช้อนต่อภาพเป็นเขาเนาะที่แบบก่อนนี้ก็เชื่อจออย่าย้ำสิเตี๋ยขอเนี่ยในหลงเปิงเนาะ
แล้วชิมเสียจีอยอดชายที่จะมันจะมีอยู่สินค้าจีอยอดชายที่มันจะลงทะเบียนอยากจวยยอดเติมเจ้าก็ยังมันเงียบอยู่เติมเงียบบริจาเจนเทนยอดต่อขั้นตืออยู่ต่อเปอร์เซ็นต์ขั้นตือนะซื้อเจนเทปุ่ยอยู่ก้นส่งงานซื้ออยากเขาฟังวีพีจีอยอดจีปัวท่านน่ะจีปัวเยี่ยมหมดจะจีผ่านซอยก็พาอีเซนบ้าหรออยู่ยังฟาเต่านะแต่ชีก็มาฟาหนึ่งเจก็ขอเป็นอิลีก็เที่ยวถอนเต่าเลยหายตันได้ยังหายตายเทียยังก็ในทิ้งก็เชียร์จบวันเดินถอยเติมเงี้ยนะวันเดินถอยเติมเงี้ยวิธีเติมเงี้ยนะที่นั่นมาหรอหายวิธีเติมเงี้ยนะวิธีเติมเงี้ยจะนั่งการจะขอบริการลูกค้าแล้วนะบริการลูกค้านะก็จะมันจะยากเจ็ดแต่หน่อยได้เป่าเสื้อจบปอกเขาว่าเต้ากระตุ้นนั่นแทนเราจบเจ็ดสวัสดีเนี่ยก็เลยไม่จบกุศลอะไรเนี่ยนั่นได้เป่าชิมว่าจริงเวทีแรกจะต้องสาดูเขากว่าในหมกพิมพ์เจ้าของเตี้ยว่าพิมพ์ให้เตี้ยอันเตจีไปชินจีท่าจงไปชอบติเนี่ยจงเนี่ยเนี่ยสบายดีเนี่ยสบายดีชอบกินอะไรสินะชอบกินอะไรเนี่ยเตยส่งเนี่ยกูจีส่งนะจีส่งนะเวทีกูติดตามเนี่ยแหละชอบเป็นเราเจกูเทกูส่งมาเขาชิดตามเนี่ยนะท่อนี้ส่งเขาสบายดีท่อนตามเนี่ยเทียนะเจเราอย่าสาต่อยังจีเตะเท่าเลยอ่ะเตะเท่าอยู่อย่าเล่นประจำการใช่ไหมเท่าเล่นเลยนะอย่าเล่นจังยังเดือดเอ็มนะเจนเราหมดตัวยังพนักงานยังเดือดอย่าสาเกตัวให้เตะสาเกอตัวเล่นมันสีตัวนึงเล่นมันสีสกุลยิมปาดเทเล่นมันสีสกุลยิกิฟเผื่อจะขอเตะลูกแอมนอนลิ้นส่งงานยิมบ้าซื้ออยากเจ็บเผื่อเงียกีบเนี่ยซ้ำบันสีเงียกีบตัวเผื่อเดียวก็ชิมม่วงบันสีเงียบบ้านจิตก็สามารถโอนบันก็ตัวก็จะเงียกีบหมดตรงตัวบันสีเงียกีบเราซื้อเจริญหลายวันเล็ดย่ออัตยเปลี่ยนย่อไปปวดเนี่ยไปปวดต่ออิมบ้านสมุติก็เติมชิปบนบ้านตัวอย่างเนี่ยสมุนหอด่าเท่าเทียตัวอย่างที่มันขัดเจนตัวอย่างนี้ก็เติมจีบปมบ้านเนี่ยก็ยังจะต้องอีเซนจีก็เติมจีบหามบ้านเนี่ยก็ต้องอีลังจีนะแล้วนะอัตราเปลี่ยนไปปวดเสียอย่าอัตราเปลี่ยนตลาดอย่าธนาคารมาหาเจอไปปวดตักไปปวดปลดเจ้าไปปวดจีบจังเลยเท่านั้นเนาะไปเอามันลงจีไรเล่นไปจริงไม่ยังชงก็โอนยี่กิมก็เติมชิปผมบ้างตัวอย่างก็เติมชิปมาเนี่ยก็โอนเสร็จชิปจนแล้วอย่างเท่าก็โอนตาเท่าแล้วซาตูเล็บสีก็เช่าข้อความเดียวเนี่ยจงถอดเติมเนี่ยเนี่ยเช่าหนุ่มรอเนี่ยอย่าละซาเล็บสีแล้วก็นะดีกว่าออตเล็บสีก็มันยี่กิมเนี่ยก็โอนยี่กิมจนแล้วก็เคลียร์ไหลแค่เต็มชิปผมบ้างนั่นจะก็จุดต่อโอนเสร็จชิปนะอย่างมันจะละเจก็โอนตาเจก็จุดต่อแคปจอนะแคปจอก็ทดลองการควบคุมนะก็ซาแล้วได้ว่าซาก็ได้แคปจอว่าเติมเนี่ยสำเร็จแล้วเราควบคุมนั่นเองเราเที่ยวมาเติมตะก้อนะอย่าเราใช้เป็นสีตัวเจก็กู้เติมก็เนียเติมก็ถี่เติมมูเจก็ชอลเติมเป็นสีเจียก็ถี่เติมมูเจก็หมุนเงี้ยเราตัวเล็กบนสีตาก็แคปจอขอสำเร็จเนี่ยโอเนี่ยสำเร็จก็ข้อลงเกิดข้อความเนาะเนี่ยแล้วก็ว่าก็ได้ด้วยสะเชียวกุญแจเนาะเชียวกุญแจเนาะเนี่ยก็เกิดข้อเนาะแล้วก็มาปอกก็ได้ด้วยแคปจอแล้วก็เต็กก็ได้ด้วยเจนี้ส่งตัวนี้ส่งตัวเกี่ยวเนาะเนี่ยสื่อเรื่องกูได้ด้วยประธานเนี่ยยุ่งเนาะแต่จะมาปอกก็ได้ด้วยแต่จะมาปอกเลยเนาะจะเริ่มแค่ใช้แล้วก็แคปจอซา
bình ổn như sắm lên chỉ có thị cho con lo để thọ lấy xin cho lên sau tiền đấy lắm chỉ là sau nó giữa để thọ chỉ soi cho có ổn có sam bình trâu chỉ có thị đó là tụi nó này tụi nó lạc nó chỉ cần gặp họ tìm như nó vậy có tao một tìm ít to tụi nó thế tụi nó tạo lý lý nó vậy จังการเก็บข้อมูลเงินผ่านธนาคารนี่เนาะเจนก็ข้อน้อเจนเยอะแล้วตัวเจ้าของเนาะตัวบัญชีนะตัวเจ้าของบริษัทตัวบัญชีอย่างเงี้ยตัดเลยนะนะการเรียนนี่ชอบเนาะแต่ถ้าเนาะแต่ตัวบัญชีเจ้าตัวน้อยช่วยอะไรเนาะเจนการเรียนก็จะสอนเจก็มาพิมพ์ก่อนใช่ก็เติมเงี้ยตัวลิจาระก็โอนเงี้ยตัวลิจาระอีเซนจีอย่างอีเซนจีเลยอย่างว่าจีปมป้าสายขอตอบตะกัวจิตาอย่างนั้นสาวตัวเล็บสีตัวนะเจนก็มือบัสิเงี้ยบ้านจีหัวยาจงก็ทอก็ตัวบัสิเงี้ยบ้านโอนเงี้ยบ้านตัวเหล่าซื้อก็เติมจีป่วยก็โอนจีปวมบ้านสายอย่างอย่างแต่จีมือบัสิเงี้ยบ้านก็มือเงี้ยบ้านกีบจีก็เทโอนเงี้ยกีบอีเซนจีเลยอย่างตัวอย่างเด็ดจิตตกหล่ออันนี้ไปเขานะเราถกก็อุ่นแคบจดเลยตายก็งาคนจิตก็คนชอบนอนจิตกะเหลี่ยนะนี่เติร์ตัวเล็บบัญชีจิตตัวกะเหลี่ยสักคนเจชัวปอเต็มมือเล็บบัญชีมันเบเวียนเทียนนะก็พิมพ์ตัวอย่างก็เติมชิปปวดก็ชวนตัวพิมพ์ชิปปวดของเราเนี่ยแต่จิตก็หมดจอกก็ตุ่มเบก็ลุ่มเบเถาะก็สมัครดอกของเราอย่างก็เจ้ามิสเตอร์อย่างมิสซิสอาจินก็เรียนนะจนตัดจริงคนกูตัวอย่างใช้ซื้อเบียร์ชิตเจ้านะตอนนั้นก็เจ้าก็ตัวเล็กบนตัวสตองนะเจ้าลาจินลาเซียลาจีก็เรียนก็ชนตันตัวก็มุดสี่ตัวอย่าตึมเบอร์สตองว่าอย่าตึมเบอร์สตองว่าเขาก็สมัครนะตาหน่อยจริงก็กดยืนยันนะกดยืนยันต่ออีกเด็ดเจนก่อนมันก็ยังมันลือว่าอยากมีเจ้าขอเตียกูหรือเติมตรงนี้เนี่ยก็ยืนยันตอนนี้ก็ถีรอนะก็ถีรอตลอดเจนเนี่ยคนนั้นตัดเจนก็มึงก็ขอชิปปวดแล้วนะก็ตอนฟาวเวพีรู้ตัวก็เติมชิปปวดก็มึงก็ชิปปวดนะตอนนั้นยังหมดสูญเสียเราเขาก็ชินต่อฟันพี่เวียพี่ก็ชิปปวมบ้านก็เติมยันยอกของเราเนี่ยยอกก็เติมเต่าจะนี้ยอกของเราเนี่ยของเราจะเติมชิ้นเจ้างานในกัวหายของเราเนี่ยเติมสูตรของเราเติมสูตรเนี่ยวิธีก็ชิ้นเต่าส่งงานเติมท่าเจ้าชิปปวมบ้านยอกของเราเนี่ยเขาก็สมบัติสิ่งเชื้อสิ่งเจ้าก็ชิ้นเต่ามันสมบัติสิ่งเจ้าของเราสูตรของเราสูตรเนี่ยชิปปวมบ้านยอกของเราก็สูตรเนี่ยดูลิเจสูตรตะจิ๊กก็มุกกดส่งงานของเราเนี่ยจงงานจิ๋กตาชิดจงงานนั่นแหละตัวน้อยยินดีระยะเดียวก็เติมเกียร์ซื้อไอ้ก็เติมมุดตั้งขอบีเอพีลีหายแล้วนั่นจิ๋กเต้าเติมเกียร์ซื้อจิ๋กก็จะต้องก้องสี่สามันการต่อขอเที่ยก้อนเหนียวประตูหนึ่งก็จะต้องก็จะต้องมุดเต้าบีเอพีตาจิ๋กมาลองกักขอบีเอพีนั่นจิ๋กเทปปอแต่ก็ชิบบ้านบ้านยักษ์ขอนะชิบบ้านก็เยอะตัวน้อยพอสุดตอนเถอะเมื่อชิปผมบันออฟฟ้าเราซื้ออย่างนี่ก็ต้องกดส่งงานพอเราโอ้ขนาดชิปเจ้าแต่ชิปเจ้าเนาะชิปผมบันเนาะชิปผมบันเนาะกดส่งงานกดชิปเจ้าตาเราตอนนั้นใช่ไหมชิปผมบันเนี่ยก็ตอนนี้ชิมหาดูแชมบันเนาะเก่งเนาะชิมหาแชมบันกดส่งงานตาเจนตาชิปเจ้างานเราเรียนรู้ชีหาว่าเจ้ามังคังมันสอดตรงนั่งกับเป้มองน้อยเจงก็ทะเลเดียเขาเหลือน้องเด็กชีชีหาว่างชีหากดทรงงานเจียนชีเรียกว่าเป้เจ้านาทีมาแล้วปลดเจ้านาทีได้สิยังแต่ก็เน็ตเจ้าเจก็อินเทอร์เน็ตเจ้าหน่อยเจเป้เจ้านาทีสิเดียเนี่ยชีเสียว่างๆเท่าเรือชอเถ่ายปืนเลยยังเถ่าว่านอชูตาเลยยังเถ่ายว่าหรือยังเก่งอยู่หัวชอก็ต้องชี้จะก่อความใหม่ก็ต้องเงี้ยนะสายา
Ta lên tới luôn chị em. Khó đang nhà khó thì tấm nhiên là trâu nhá. Thì tấm nhiên là trâu. Họ với một hai cho khó biết thì và thỏa nhiên nhá. Thì thỏa nhiên. Vì thì thỏa nhiên thì có gà một con chán nó nè. Rồi giờ có dùng gà đọc khổ và dương thỏa người nó cút tao nè. Để xì ôn tới cái thỏa nhiên dùng gì thì có rụt một phút bằng xì thế trọ. Dạ, phút bằng xì trọ em nào. Chế quý một hai vị thì phút bằng xì trọ. Gà khó chán hồ nó nè. Gà khó chán nè. Gà khó chán ta chế. À, hồ khá nó nè. Gà phút bằng xì thân khán. Bạn thân khán. Nhiệt rồi đấy. Hôm nay chỉ có chỉ tập phụ mình chỉ để hôm nay đỡ bầu lên tí theo. Mở khoan bản thân khàn thế. Lên bộ sẽ có nhiều khó lên bộ sau này. Nhiều khó lên bộ sau này. Nhiều kiếm trâu chèm. Nhiều cụ tư hải tả này. Có phụ bản chỉ này ạ. Tại nó nhạc bấy dọc ở đây thêm cái xe. Chỉ mất chặt thì hải tả sẽ to. À, cho khổ mà xin cho có sáu con bê mà xin cho nó nè. Chị, ô, khổ nó tới hai ta là, cho bị xe vào nó, trâu quá. Có tử lệ, mà xin cho khổ nó. À, cho xin nó chỉ có phạm xin có tử, có trâu có bữa sắc tôn quá. Yên dàn nhá. Ừ, mà hai ta là, hai nhau xin hai xe lắm. Xin. Chị với thì thỏa nhiên nè. Thỏa nhiên thỏa có xa ngàn ta thì có sự mình thì có tỏ ốp bỏ chết châu. Nhi cú nó mà nhà có tôi chào gì nhá tôi già có cột thoại như nó là thoại năng suất cột cột thoại tay tôi chạy có yêu chứ một cho lại cả nó cho lại cả nó quá khiến này thì cho cúi thoại nhiên cầu sẽ là thoại nhiên tao bọn nó này tao lại cả nó chưa nhiên tao tao lại cả thì chỉ muốn cho nhiên nó luồn nó cùng tao à, chờ tôi chẳng muốn nhiên tao mà tàu trời cho mới nhiệt trời thế này y nông là giờ hai đâu này tiền thọn cho xuân nông chè của tờ y mượn trí là chè thọn xuân nông giờ tên nông của ốp bùa cậu nhận thấy sao tên nông ốp bùa chuột tên nông ốp bùa plom bạn nông ốp bùa trí cho chuột tên nông của ốp bùa bây giờ trí tên nông của ốp bùa chuột bạn thế tên nông của ốp bùa trí cho nhận chỗ tên nông ốp bùa plom ngọc plom à, khó ít phá ốc có gì nữa chị nhớ trong lúc mà thi cộng P mùa hạ có gì nữa chị cũng mà họ thuận rộng nhạc P lâu chứ có trâu sao có gì nữa chứ nông nhạc cũng gần thuận số nông chị vì thế thuận số nông chị mất chạy ta đâu chứ lâu chứ nông mà thuận rồi họ toàn đau rộng nhạc để phá gì chị lo cho khó năng chị của họ họ nếu có gì có chỗ nâng cộng nhạc bên không thấy giờ tập lớp bột tự nữa này này con trẻ in không sẽ cột thọ lại thế bên bột bây giờ chưa con nó cột lo nung nhận mà thấy giờ mà khó cuộc cá này cột thọ nung nó này thọ nung là tàu cái gì thọ kia nhận con nó thêm bài khó cột thọ nhẹ lại càng cột thọ nhẹ thọ này giờ thọ nên gần là con nó trẻ này chỉ mỗi cho lại càng nó này nó cho nó bao nó mà có chặt cản cản thuận ngân kia thuận ngân tờ nó sẽ nên nhiệt đâu có thuận ngân tờ nó nè nhiệt tê một trong nhiệt tê bản thân nó khả năng nhiệt tê một trong nhá chê thuận này phục bản xí tờ là chê này từ bản xí là lo à nhận này từ bản xí yếu trừ kia khó nó nè cho không chơi chữ cho con bạn chi và chơi là mình lấy thôi sập cho con bạn chi và chơi chưa thắng khan chơi nhỏ nhỏ tức là chỉ có phụ bạn chi tài chỉ có chỉ đi tạo cái con bé như tạo thân trò chỉ có chùa tạo phim khó nó sự giờ thì có như mình chỉ tạo chỉ có chỉ tạo phụ bạn chi vậy này cụ tiếp phụ tạo là thế thôi mà cụ muốn bảo bạn chi chia chỉ bao mình chỉ là cho nên chỉ tạo lại ạ thảo có
สิตอนนี้ตัดแล้วนะตอนนี้อยู่ตรงเบอร์ก็ผมสิตาจิก็กดขอถอนเงินเจนี้ยิ่งเติมเป้รอนี่นอนแล้วนะยิ่งเติมเป้นู้นก็จะต้องพิมพ์นี่กูพิมพ์รอนี่เนาะมันจะปานยิ่งก็ส่งงานตาก็ต่ออ้อปวดชิดเจ้านะเสียตัวอย่างก็พิมพ์อ้อปวดชิดเจ้าเนี่ยก็สับถอนเกียก็เป็นสมมติเนี่ยก็เป็นอีหมื่นชิพาเนี่ยอ้อปวดชิดเจ้านั่นก็สับถอนตันทอนเจก็จุพิมพ์ตันทอนนอนตอนนี้ก็จีบก็บัญชีเงี้ยกี้มาเกลียนนะก็จุถอนก็จุโชยิมบ้านนะเอาก็บัญชีน้อยเงี้ยกี้ก็เลยถอนก็ถอนก็โชยิมบ้านโชยิมบ้านตอนนี้ก็กดขอยืนยันเนาะกูจะถอนวีเดียกูจะต่อสับถอนเนาะนู่นเราก็จะถอนละแจ้งขอเป็นก็ยืนยันนะจีไม่ขอขั้นตอนว่ากูมาอธิบายก่อนละเอียดถกภาพเป๊ะกูถอนเกณฑ์เนี่ยโดนชาร์จนะก็เลยจะอธิบายอันเต้ก็กดยืนยันจะไม่ขอขั้นตอนอะไรก็กดรหัสผ่านเนี่ยรหัสผ่านยอจีเนี่ยรหัสผ่านเท่าก็เข้าสู่ระบบรูแอปนอซื้ออย่างกูจะถอนอีกทีละกันนะทีละกันนะเดี๋ยวน้องก็ได้ถอดว่าน้องก็ได้ถอดเอาปัวเราจมบ้านเลยอ่ะเราวิธีถอดเงี้ยอย่างเรามุดเจ้าว่าอธิบายเดียวว่าอยู่ต่อเปอร์เซ็นต์เดาจะลุกจะละเนาะไออยู่ย้อนแนะนำนี่จ้าอยู่ที่ต่อเปอร์เซ็นต์นะอย่างเกิดจากคนนั้นหลักเนาะเกิดคนนั้นหลักแล้วเนี่ยนั่นหลักจิตก็เนี่ยนั่นหลักเนาะแต่นั่นเนี่ยคนนั้นเตะก็มูเกิดคนเตียแนะนำเพื่อนคนนั้นติดคนนั้นมาเชื่ออีกการเตะนั่นวินาคเดชชาลิตีอย่างเราช่วยเติมเงินนั่นเจ้าทุกคนนู่นนั่นนี่ยื่นถอนเงินสดนั่นเจ้าคนนั้นนี่อยากให้จบคนนั้นเนาะการเงินก็ลงทุนอย่าขอนอนนี่แนะนำเพื่อนอย่าขอนอนนี่เสียวิธีตีตีอย่าเลยเช่าชิดตีหน่อยสิอย่าก็แนะนำเพื่อนอย่างก็เตรียมเตาเส้นเพื่อนก็กระขอนนั่นเต้หมดจดเตะหน่อยนั่นนะแจ้งก็จะสร้างกับตัวลิงก์นี้ว่าตัวลิงก์ไอ้มึงแนะนำเพื่อนแจ้งนะเท่าแล้วกดกระก็ตัวลิงก์แจ้งแล้วจีรีก็ตัวรหัสเซอร์น้องจีนในหมู่ปอนอัตโนมัติจอกอดถอดแล้วลงทะเบียนนะเจริญขึ้นจอกก่อนสมาชิกนะยากขึ้นแล้วก็สมาชิกก็จะต้องแคปจอเขานะแคปจอเขานะแคปจอนะยากจอกอดเตียนในหมู่บักโคดนะยากแคปจอจะก็ทีราคาสิทีราคาก็เติมมั้งนะเนี่ยก็ยังมั่วลงรูปโปรแกรมไลน์แท้การจะไลน์เนี่ยก็สร้างลิงก์ของไลน์เจอมันเราวิธีสร้างลิงก์แท้มากูปอกขอสร้างวิธีสร้างลิงก์ของไลน์ก็การขอแล้วนะเดอะก้าว่าคุณหาแล้วก็พุทธเกินนะการจริงเนี่ยนี่มาขอจะสแกนว่าอักเขียวอักโคตรของฉันอาจารย์ก็การขอดูไม่แล้วนะขอดูก็เก็บจอเนี่ยนั่นแหละลูกแก่ของเนี่ยเนี่ยลูกก็เข็บจับนี่ยอดท่าจอดเนี่ยลูกก็เข็บจอดเนี่ยเจนเตาเลยอ่ะนี่น้องซื้อเจนี่เตาเลยนะคนนี้สร้างตัวลิงก์ฉันเอาตัวก่อนเลยเนี่ยอีเชียสต้องมันนี่มั่วอีจำอาจารย์ไปจำอีก้อนเหนียวคนนี้เจนมั่วขอเตี้ยคัดหลอกเนี่ยกูรู้สต้องมันเจนชิมมันได้รู้สต้องเจนมั่วเนี่ยก็ซาลิงก์ตัวเลยเจนก็เหนียวขอเป็ดเจนนะเหนียวขอเป็ดเจนตีเหนียวขอเป็ดเจนเจนแต่ลูกก็ชิดจ๋าที่นั่นนี่ฉันเองก็เชื่อในสตงอย่างแ
จะแชร์ไปอย่างแอปอื่นๆตัวนี้เรามาสาต่อจอหกเอาวัดแอปแท้หลายเทวิเซ็ตนะหกเมสเซนเจอร์เราจีทำห้องเจอสัตว์ที่ต้องเช่นอื่นนะเช่นแต่ตอนนี้เราเนี่ยที่ก็สาต่อหลายนี่ก็สาต่อวัดแอปกูต้องส่วนตัวอย่างกูสาต่อวัดแอปนี่เกี่ยวกับวัดแอปเนี่ยสมมติเนี่ยสายตัวสั้นยึดสารตัวน้อยสารตัวกดแก้ตัวน้อยก็เหนียวขอส่งรู้นะยะในรู้เตี้ยวจะไม่ใช่ขอส่งตัวยันเหนียวแต่เต้มันตัวเจนเหนียวขอส่งตัวแอปน่าจะแล้วแต่แก้รอเตี้ยลงทะเบียนผู้ช่วยจะแต่ตัวลิงก์นั่นแหละก็สารเขาก็สาธุไอตัวตาเจก็จะสาธุหรือตุกเชื่อก็จะจำเป็นมูสเกตด้วยแล้วนั่นก็จุดติดส่งต่อตุนนอสนะติดส่งต่อนั่นตัวตุกเชื่อติดส่งต่ออย่างนี้อย่าติดตัวเลี้ยงกูซื้อจะถอดแล้วมูลงทะเบียนเจนเนียเต้ตัวเลี้ยงนอนหมดลงทะเบียนเจนเนียตัดลอยนอนนะตัดเกียร์นอนเจนยงลิพะอีว่ากูเข็นได้แล้วนะยอมพระเอี้ยกูเข็นได้แล้วนะแล้วเนี่ยเชื่อใจเลยจิตตะเบนเนาะเนี่ยจวนเนี่ยจวนตะว่าเราคนลืมจิตตะละเราขอเตรียมมันลงทะเบียนละเนี่ยตะจำเนี่ยตะจำเนี่ยกระนั้นกรอกชื่อแท้กระนั้นกรอกเบอร์โทรมือถือเนี่ยรหัสผ่านเจ็ดรหัสผ่านการทำธุรกรรมเนี่ยตะเจก็ก็ตุลาลาดเสือเนี่ยของเราเนี่ยนะลาดผ่านเนี่ยต้องอัลจอตรงนั้นตรงนั้นกูตื้อหายจากพระเอี้ยเทียนจากอะไรนำด้วยตัดจินแนะนำกดยืนยันจะเตาเรียนแล้วก็สมาธิเรียนแล้วนะเจนวิธีแล้วลดแอปเจนก็แล้วหลังการกู้เทียนอย่ายืนยันตัดเจนกับหลังการขอดาวล้วนเจนเดี๋ยวขอดาวล้วนเราเนี่ยยังแต่ร้อยน้อยนะเจนนี่จะต้องอย่างแอนดรอยด์นะเจนมันเนี่ยคอนโทรลอ่ะจะต้องอย่าง iOS หรืออย่าง iPhone นะเจ้มันเนี่ยเพื่อเตี้ยดาวน์โหลดแอปเนาะเหตุต่างเนี่ยแต่อย่างนี้จะย้อนทิศจักรทิศจักรด้วยคนเจ็บคนเราจะไปมอดทีมว่าทีมงานว่า HSBC สั่งเลยครับเนี่ยคนทีมงานมุ้งเนี่ยทีมงานมองนี่คนกูถอนเงี้ยนน้องหนอเด็กกูมาสาดเลยใช้เตียงต่อเงี้ยเตียงเนี่ยเช่าเตียงในบินถอนเงี้ยมาเตียง HSBC นะยะในกดจีนะเจี๊ยบถอนมันเทียนกดจีเนี่ยเจี๊ยบมันเทียนกดเจ้าแล้วมาโอนทุยเนี่ยช่วยเรากูถอนโต๊ะเอาไปลีนะเจี๊ยบถอนห้องนอนแต่กี่เทียบเต่าอย่างจะไม่เชียว่าฉันได้ต่อเงียจุลอซึ่งต้องจะเจอซื้อจงพยืนแต่ชีต้องสนุนนะต้องสนุนเจนก็ยังรอจิตเตอร์กูหายนะมีแต่ยูเมอร์เป็นใจยูเมอร์ยูเติมใจก็ต้องเจอนะในเจ้าเติมเต้าก็มาเช็คเทนใช้บินจงที่อยากเนี่ยชีเจอคนเล่บัญชีเนาะเที่ยเจอคนเงียแล้วเติมเต้าแล้วตัวเงียเต้านะกูทราบก็เจ้าจิตเตอร์กระเชียของกระเชียที่เราเตี้ยต่อเนี่ยเตี้ยนะยะมาเป็นทีมมึงมาใช้เป็นทีมรอนะเป็นทีมรอเนี่ยของเราเนี่ยทีมรอเอสบีซีสันติทีมนะเช่าเนี่ยนอนนะเป็นทีมรอจีใช้คอร์ดบินเนี่ยนะเนี่ยเนาะรู้โปรแกรมสามตัวนะของเนี่ยนะถอดเนี่ยนะHSBC นึงกับเปล่าเนี่ยแล้วถอนมันถึงกับเปล่าแต่ชินนึงกับจีมาโอนตัวเทียนเนี่ยเก่าชาล้านออนเซนชาจุชาพาไปบวกกีบโอ้เราเตียงเก่าชาล้านลีกวยบุตาแล้วมันยันเตาเดี๋ยวเติมเตาแล้วเตาเปอร์เซ็นต์เตาเนี่ยก็เชื่อได้ยะแต่อยู่เต็มเจออยู่กุดต่อเปอร์เซ็นต์เจอเนี่ย
จะเขาน่าจะอยากเขาเรียกว่าเปอร์เซ็นต์ใช่ไหมคนนั้นต่อค่าคอมมิชชั่นวีเดียแล้วเติมต่ออีเซนบาทออเซนเป็นเซนบาทเตยเนาะเดี๋ยวเชื่อรอเติมต่ออยู่เชื่อมรอแท้อยู่มุกเป็นเจอเดี๋ยวอยู่เติมสตองดาวอยู่ชิมุยันดาวเชื่อจามาสะสมกันดาวชี้ชี้เหรอแล้วชาวเตียถอนมันนี้จัดไปนะมาตัวชาวตัวเตียโอ้ได้หลายแท้เชาวเตียทุกคนสามารถเห็นได้หัวหน้าทีมงานเนี่ยฮอตเต็ดตู้เจนกูลินตอนนี้วันเติมนี้คนนั้นลิ้นงานชิตาลิ้นงานชิตาชิตาเตียนะชิตาเตียเจนเทียนตอนนั้นสาชิตางานเตียนี่ตอนดองชนะโอ้เติมว่าชาผาชาปูสุดเดียวตอนปูนั่นเจกูสมควรย่อแล้วมั้งน้องปูยังย่อแล้วสัตว์ตัดชิ้นงานละเที่ยงเดียวมันเป็นทีมรอนะเขาต้องยอมได้บินอธิบายอธิบายเตียนนี่จ่าที่จ่าเทตองเนี่ยจ่าที่ยะอีชงไม่เยอะนี่ว่าชอบวันนี้ป้าใช้ทอตาจอดทอทอปีจะตกเก่าเพราะนี่พาออสิพาเป๊กมาละม้วนลงตัวจริงเกียร์เตี้ยวส่งงานนี่ตาลิจานอนนี่เต้าจีสินค้าละจีเองเต้าเนี่ยบริจาคเตี้ยอยากขอเต้าเนี่ยบริจาคเต้าเต้าทิมใบละเอียดเทียอยากชีพักในชาวเตี้ยพาทิเป๊กอยู่ว่าพักปฏิบัติตัวจริงเตี้ยกูส่งงานเต้าเนี่ยถอนเนี่ยปวดเต้าเตี้ยอย่างเงี้ยเดี๋ยวเขาเต่าเตี้ยชิเต่าเตี้ยก็มันบินในชั้นนั้นเดี๋ยวนี่ยังจะเคยเล่นบีเสียวันเนี่ยจริงเตี้ยยาวเนี่ยเตี้ยอย่างจิ๋วจ่ายกูมาเตี้ยชิกูมาอ้วนปฏิบัติตัวจริงตัวนี้ใช่แล้วตัวใช่ตัวปอดถอนใช้ตาเนี่ยถอนเนี่ยพี่ใช้เนี่ยถอนใช้ตาเนี่ยปักกด subscribe อย่ากดติดตามอย่างอย่างนี้ตัวยูทูบอ้วนเริ่มรอดอย่างนี้ชอบเตี้ยกดขอสมัครไซส์อย่างสมัครไซส์กดติดตาม subscribe เนี่ยกดเนี่ยติดตามให้เนี่ยลูกชิ้นนั่งเทียเนี่ยกูจอบพาทิเป้อย่างเนี่ยเทียติดต่อบอกอันเทียนึงกระเชียนะเจนนู่นน่ะกูจอบลันชีไปเชิดนอสิเท่าก็เชิดกระเชียเทียเจ้าที่สิเชิดตอนกูไปอวดธุรกิจขอย่องยีนำโอเคไอ้แค่โอ้ตอนไรหับเสริมจะไปเชิดดาวเทียเราจะไม่เงียบเต่าจะเลยกูอะไรทำร่างหลายเท่าน่ะกูจู่อัดจีเนี่ยกูออกนอตเนี่ยกูชงทองนี่ป้าใช่เนี่ยฝากติดตามจ้าภาพเป๊กกูยังหายจ้าภาพเป๊กภาพปฏิบัติจริงอันนี้เทตโตโปติยันจัดโดยจ่านู่นเป๊กจู่ชินจีมโนเซ่เป๊กมาติดตามจ้าภาพเป๊กเนี่ยโทรชงเต่าเป๊กมาชินจีด้วยจะได้ยังจ้า